一處二處專題，今日愛帶大家來日本鳥取縣个雉頭燈。草地位所愛請外庄人徙入去，毋係有隻位所好歇就好个，佢等愛使得在當地換飯食，正有可能長久戴下去。雉頭燈在2010年正式提出移住政策，除了提供較像林部个空屋銀行、買屋、稅屋補助以外，還主動同應徵較中意雉頭燈个自然環境同傳統生活徙入去歇个人來𢯭手，佢等好好利用大自然資源，創造還較多个新產業。同時打幫恁呢，請還較多有興趣去做新產業个人徙過去。故所雉頭燈這隻日本盡靚庄頭聯盟其中一隻成員，乜變做較適合人歇个草地位所。同厝仔線影起來牽筋，學織布20年个風井小姐，舊年仔徙去鳥取縣雉頭燈山區个一隻細庄頭板井園，覓做傳統織布。 役場の方が板井原集落に住みたいって話をした時に、じゃあ住める家があるかどうか探してみますって言って、ここだけ一軒貸してくださる方がいるっていう話で、紹介してもらいました。 板井園聚落認真保留滿百過年歷史个日本傳統山屋个形式，分人登錄做傳統建築群保存地區。毋過本旦有20零戶人家，今下正賰著一戶仔。雉頭燈公所出面同兩棟建築稅下來，一棟用了400萬日本錢來修整過後，過稅出去。做織布个風井小姐，就用每隻月3萬个銀日本錢，同其中一棟屋稅下來。另一棟也稅分徙到這來个人開咖啡廳，恁呢遊客也多了一隻所在好頓腳。 やはり役場がするっていうのは、もう簡単、役場が直して役場が運営するっていうのは簡単なことなんですけども、やはり多くの若い移住者の方にも来てもらって、そういった方々がやっぱり人を呼び込む、そういったところからいろんな、なんかな、ネットワークを作って、多くの人に来てもらいたいっていう意味もありまして、まあ、移住者の方といいますか。 其實風井小姐就係認真另一個徙到這來歇个人，比想到正會來到雉頭燈个。 東京での生活が嫌だったとかではなくて、私がやってた苧麻の栽培と、植物から糸を作るっていう作業が、麻の糸を作るのと同じだったんですね、大麻の。で、智頭町で大麻を栽培している子がいて、その子と共通の友人が、今こういう人が大麻を栽培始めたんだけれども、それを糸にして織るっていう作業できる人を探してるんだよっていう話をもらって、それでじゃあちょっと行ってみようかっていう話で来たのが最初です。 上野醉苑係在離板井園駛車仔差毋多半點鐘个百合谷聚落。4年零前，因為3.11大地動，佢離開群馬縣，一屋下人徙到雉頭燈去。裡面聽講頭擺也一直有人在種傳統作物大麻，佢就開始在百合谷來種。 その70歳、80歳ぐらいのおじいちゃんおばあちゃんは、育ったことはないけど、その70、80歳ぐらいのおじいちゃんおばあちゃんの親はやってたから、だから自分の親がやってたから子供の時に見たことはある、育ったことはないけどねって言うんですよ。 神社係日本逐個庄頭最重要个信仰中心。神社肚這個分病人用个索仔呢，頭擺單單都係用大麻做个。毋過二戰過後呢，塑膠較便宜，單單都換做塑膠仔。這下日本正賰著32成人還在種大麻。發現著傳統大麻有幾重要个，也對大麻有了新个看法。上野俊彥陸續同百合谷个休耕地贌下來，種毋會分人有念頭个產業用大麻。毋過大麻還係管制作物，歸個大麻園有掩仔籬笆，還安仔監視器。 あとはやっぱりいろんなものになるから、いろんな人がたくさんやっても同じことにならない。 研究了幾年，今下上野俊彥還開了公司，研發出精油、布仔產品這兜會適種个大麻產品。也有18戶人家為著愛來做大麻產業，徙去自頭丁。大麻个相關產品也變做自頭丁个特產。 新しい事業をされる方っていう形に対しては、町の方もそういったその新規事業に対しての補助を出したりもしてるんです。だからそういったことをしたいってことであれば、町の方に申請してもらったりして、補助金を受けたりすることは可能です。まあ、何を求めてるかというか、うちの町としては、やはり一緒に生活してもらう、地域に馴染んでもらうですね。一緒に智頭町に定住してもらって、地域に馴染んでもらって、こういった小さい町ですけども、智頭を元気にしてもらう、そういった方々を、個人的には期待しておりますね。はい。 自頭丁係在日本鳥取縣東南部个細庄頭，也係日本盡靚个庄頭聯盟其中一個成員，有224平方公里恁闊，差毋多係臺東个池上、關山、鹿野三隻鄉鎮加䟘來个面積。1970年代人口還有萬過儕人，今下正賰著7000儕人呢，還逐年會少7%恁多人。有一半个人歇在自頭丁車站附近，像百合谷這兜四四散散在山林肚項个庄頭，單單就係七八十歲个老人家。歸個自頭丁本旦有六間小學，也陸續合併，正賰著一間呢。 だけ私はもう小さい時はもう川で水浴びてた。川でな、鹿なんかも出んし、すごいいいとこでな。で、今もう若い人はみんな出てしまったけどな、町の方に。 超過93%係山林个自頭丁，上早出產自頭杉一等有名。毋過一頭自頭杉，動下都愛百過萬日本錢，早就分進口過俗个樹仔代忒咧，林業就日漸日慢忒咧，留毋核後生仔，看起來無麼前途，煞因爭零一運動有了轉變。 何にもないって言わずに、じゃあみんなで盛り上げよう、盛り上げて、大きな一本の柱にしていこうというのがゼロイチです。 像係在自頭丁東南片个山壢肚，山多田少，算係山林肚項个庄頭。打幫零一運動，用放啊个閒个小學，成立个主要係社區媽媽來經營个食堂。本旦會去練農作个山豬、野鹿，農民辛辛苦苦種出來个米、青菜，就係遊客飯桌項个料理。 地元のお年寄りが作った野菜とか、そういうものを有料で分けていただいてます。そうすることによって地元に多少なりともお金が落ちる、地域でお金が循環するという具合に考えてます。 支持零一運動个毋單淨係山林肚項个庄頭，歸個自頭丁就有20零隻位所。 一、二、三、 呀！對等啵啵滾个河壩，發芽芽仔个山林，喊出心肝頭肚个一切，也就係山林愛拉人个其中一個行程。本旦強強會慢忒个山林，也分人設計做體驗產業，帶等遊客在山林散步、做瑜伽、攬樹仔、聽水流、聽蟲鳴鳥叫，打幫山林个恬靜解開生活壓力。逐年對東京、大阪這兜大都市，會有最少2000儕人特別去參加這個活動。有人還正經為著山林來，辦了山林幼稚園。 智頭は、山林が町の面積の90%近くあります。で、だんだんとこう木をね、切って出しても需要が少なくなってくる。そうすると、町の活力も低くなってきます。ですから、町にあるこの資源、森林が資源ですから、それを生かして何かできないだろうかということで考えられたのがこの森林セラピーなんですよ。 で、住んでるとこも本当にもう歩いて3分で森みたいなところなので、で、一人で森の幼稚園みたいなことをやってて、で、本当に私心からもう満足のいく子育てができたんですね。 10年前，認真中意山林，對東京徙去自頭燈个西村早榮子，頭下就係想愛學北歐个幼兒教育理念，利用尞日，帶等自家同親戚朋友个細人仔去山林肚䟘尞，陪細人仔共下學精。無想著緊來緊受著歡迎，還得著自頭燈百人委員會个支持，還過燈公所个經費補助。2009年正式成立个山林幼稚園。自頭燈山林幼稚園無固定个上課教室，朝晨集合仔，就帶細人仔去14隻無共樣个山林地區，先生陪等學生仔搞尞、解決問題，養成學生仔个獨立思考。 プログラムも基本的には子どもたちのやりたいことに、その森に入った時にね、やっぱりその心を育てたいと思ったから、子どもがいろいろ感じてやりたいとか知りたいって思ったものに、その大人が寄り添うっていうスタイルなので、大人が先にこの時間はこれをするとか、そういうふうに決めてしまわないで、子どもに寄り添うっていう形でやってます。 まず、智頭の自然が素晴らしいということと、森の幼稚園では、子どもを大人が叱ったり、これをしなさい、ああしなさいっていうことは言わないで、子どもたちで自由にさせるんです。喧嘩があっても、自分たちで解決させるっていう、そのスタイルが素晴らしいなと思ったからです。 自頭燈山林幼稚園个教育理念也影響著蓋多个都市人。成立8年來，已經有25隻家庭因為恁呢徙去自頭燈。有名个麵包師傅渡邊兩公婆，2015年對岡山市街徙去自頭燈个那崎聚落。渡邊太太就講，過無教育資源个鄉下，佢多少會驚，毋過佢就係看著有山林幼稚園，正會徙過去歇。 東京とか都会の方がいろんな学校を選べたり、いろんな保育園の教育を選べたりっていうところはいいなと思うんですけど、田舎だともう一つしか行くところがなかったりして、で、田舎らしい自然の中での子育てをしたいと思っても、それが実現できなくて悩んでいたところに、智頭町の取り組みを知って、それも大きく影響して智頭に来たんですけれども。 渡邊兩公婆徙去歇，自頭燈公所吂一棟，還自動尋著山區幼稚園个會搞空間，照等渡邊一屋下人个需求，由燈公所收整仔，過稅分渡邊兩公婆開麵包店，還過麥酒工坊。渡邊兩公婆也利用自頭燈也正有个天然環境，做自頭燈特有个麭同麥酒。毋單止因為恁呢，農民較過有收入，增加了山區个工作機會，環境也保護著了。 はい、そうしたことによって、水がきれいになって、空気がきれいになって、里山がきれいになると、我々も菌が、きれいな菌が入ってきて、それをビール、パン、ピザと、パンとピザというもの全部に、その菌を使って、お客様に提供することができるという。はい。 樽前さんが移住されたことによって、やっぱり智頭町自体が注目されたっていうのはやっぱり一つあると思います。それ以外に、やっぱり樽前さんが来られて、樽前さんのこのパン屋さんで働きたいであったりとか、ビール工場で一緒に働きたいっていう移住者の方も増えられました。で、地域の方だけではなくて、やっぱり町外からのお客さんっていうのもたくさん来て。 山林肚項細細一間麵包店，10位後生工作人員，還過四天八下來个人客，歸個山區就較過有活力。恁呢个情形，在自頭燈个另一隻山頭項也看得著。青幽幽个山林底肚，有一棟最少150年，看起來蓋老式个傳統人家。風溜溜仔，還聽得著水流聲，食等用山林野菜煮个傳統料理，逐年會最少有15000儕人去到該，盡吸引人个就係傳統同天然。 全体のバランスっていうものがあるでしょ。だから飛んで跳ねたようなものは作りたくありません。やっぱりこの緑とこの川の流れとこの土と、やっぱり昔の田舎の佇まい、それからはやっぱり離れたくないです。 確かにそういった土地をね、田んぼを減らして、畑を減らしたりして、そういった大きいね、デパートを作ったりとか、遊園地を作ったりするっていうのも一つの、なんかな、外からの人を呼ぶ一つの施策だとは思うんですけども、もともとあるこの自然っていうのを壊すことはやっぱり簡単なんですよね。壊してすることは簡単なんですけども、やっぱり壊したら、やっぱりなかなか元に戻らないんですよね。だからやっぱりそういった、こういったもともとある大自然、こういったのがやっぱりもう宝物ですので、そういった宝物にもう一回目を向けて、その山の良さ、農業の良さ、こういった地域の良さっていうのをもう一回磨き上げて、智頭独自の素晴らしさを作っていこうというふうな形で。 在學省大自然環境同資源，使得講係智頭燈公所个移住政策盡重要个觀念。就業市場有限，智頭燈無成人去開大型个觀光飯店，也算勞心百肚个愛加兜仔觀光景點，係成還較多中意鄉下生活、大自然環境个新住民落去，同佢等運用自家个專業同技術，到在地巧妙出較多个產業。恁仔就會想到還較多共樣有這兜想法个人徙過去，智頭燈又會還較合適人歇。